నిక్ సుడబేకెను జీవా పుక్ దక్ పుక్ దక్ పుక్ హా. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఇప్పుడే మీరు చూసింది ఒక చిన్న డెమో మాత్రమే. ఆ వీడియోని ఫుల్ సాంగ్తో చూడాలంటే టెలిగ్రామ్లో ఉంటుంది, అలాగే ఇన్స్టాగ్రామ్లో కూడా ఉంటుంది. అక్కడికి వెళ్ళి పూర్తి వీడియోని ఎంజాయ్ చేయండి. వీడియో నచ్చితే తప్పకుండా ఒక లైక్ చేయండి, మీ అభిప్రాయాన్ని కామెంట్లో చెప్పండి. ఇంకా మన ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ బటన్ని యాక్టివేట్ చేయండి. మీ సపోర్ట్ నాకు చాలా విలువైనది. మన టెలిగ్రామ్ గ్రూప్లో తప్పకుండా జాయిన్ అవ్వండి, అలాగే ఇన్స్టాగ్రామ్లో ఫాలో అవ్వండి ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని స్టెప్ బై స్టెప్ ఎలా క్రియేట్ చేయాలో చూద్దాం. సో ఫ్రెండ్స్, బిట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ముందుగా ఒక ఫోటో యాడ్ చేసుకోవాలి. సో ఇక్కడ 6 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్ మీడియా అండ్ ఫోటో, మీకు నచ్చిన ఫోటో ఏదైనా ఫోటో కావచ్చు. సో నేను ఎగ్జాంపుల్గా ఈ ఫోటోని యాడ్ చేసి చూపిస్తా. ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా, దీన్ని లాస్ట్ వరకు డ్రాగ్ చేసుకోవాలి. 28 సెకండ్ వరకు డ్రాగ్ చేసి, సో ఇప్పుడు ఏం చేస్తారంటే బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రీసెట్ ఉంటుంది, ఓపెన్ చేసుకోండి. ఓపెన్ చేసి కింద ఫోటో ఉంటుందిగా, ఈ ఫోటోని ట్యాప్ చేసి ఈ ఎఫెక్ట్ ఉందిగా, కాపీ ఎఫెక్ట్ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి, సో ఇక్కడ ఈ ఫోటో మీద పేస్ట్ చేసుకోండి. సో పేస్ట్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో చూసారు కదా. సో ఇప్పుడు మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రీసెట్ ఉంటుంది, ఓపెన్ చేసుకోండి. ఓపెన్ చేసి సెలెక్ట్ ఆన్ చేసుకోండి. సెలెక్ట్ ఆన్ చేసి ఇక్కడ ఫోటో అండ్ లోగో సాంగ్ ఈ మూడింటిని తీసేసి కాపీ 14 లేయర్స్ ఉంటుంది, కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే, సో ఇక్కడ 6 మిల్లీ సెకండ్ దగ్గర పేస్ట్ 14 లేయర్స్ చేసుకోండి. సో పేస్ట్ అవుతుంది. సో ఈ విధంగా వస్తుంది. సో ఇప్పుడు ఫస్ట్ లిరిక్స్కి ఏమో ఎఫెక్ట్ ఉంటుంది, ఇక్కడ నుంచి ఉండదు. సో ముందుగా ఏం చేస్తారంటే ఫస్ట్ లిరిక్స్ ఉందిగా, దీన్ని కాపీ చేసుకోండి. పైనుంచి కాపీ లేయర్ చేసి, సో ఇప్పుడు ఈ లిరికల్ ఉందిగా, దీని పైనుంచి పేస్ట్ టైటిల్ చేసుకుంటే సింపుల్గా వచ్చేస్తుంది. సో పొజిషన్ కరెక్ట్ వచ్చేస్తుంది, కలర్ వచ్చేస్తుంది అండ్ లిరికల్ కూడా వచ్చేస్తుంది. సింపుల్గా ఈజీగా చేసుకోవచ్చు. సో ఇది వైట్ కలర్, ఇది వైట్ అయిందిగా, ఇది స్ట్రోక్ తీసేయండి ఇలా. సో మళ్ళీ దీనికి కలర్ ఏది కావాలంటే అది యాడ్ చేసుకోవచ్చు. సో నేను రెడ్ కలర్ యాడ్ చేసుకున్నా. సో మీరు కూడా సింపుల్గా ఈ విధంగా 1 బై 1 లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఈజీ వీడియో ఉంటుంది, సూపర్ వచ్చింది వీడియో. సో ఇలా ప్రతి దానికి సేమ్ ప్రాసెస్, కంప్లీట్గా లాస్ట్ వరకు లిరిక్స్ మీద టచ్ చేసుకోవాలి, పేస్ట్ టైల్ చేసుకోవాలి. లిరిక్స్ మీద టచ్ చేసుకోవాలి, పేస్ట్ టైల్ చేసుకోవాలి. సింపుల్ ప్రాసెస్ ఉంటుంది ప్రతి దానికి. సేమ్ బై సేమ్ ఇలాగే 1 బై 1 లాస్ట్ వరకు ఇదే ప్రాసెస్ ఇలాగే యాడ్ చేసుకోండి. సో లాస్ట్ ఇక్కడ 27 సెకండ్ 11 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ ఈ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా, షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం.